안녕하세요, 맥가이버 TV입니다. 이번 영상은 장작 건조망인데요. 자연 건조 시킬 때 주로 이제 사용할 수 있는 장작 건조망이고요. 그리고 그 물건 두고 그 외에 다른 물건을 이제 보관한다던가 아니면은 그 다른 작업 용도로 이송에 관련된 장작 배송할 때도 사용할 수도 있고, 자연 건조 시킬 때도 쓸 수 있고, 그리고 절단목 같은 거를 갖다가 이동할 때도 쓸 수 있고, 그 다목적으로 쓸 수 있는 건조망이거든요. 그리고 이 재원이 하나가 4.5룹의 용량이에요. 그러니까 가로가 1.5m, 깊이가 2m, 높이가 1.5m 해가지고 딱 4.5룹배가 나오고요. 그리고 종바리가 다 설치가 돼 있어 갖고 좁은 공간에서도 효율성 있게 많은 그 양을 적재할 수 있게끔, 화면에서 보시다시피 이렇게 2단과 그리고 3단으로도 이렇게 쌓을 수가 있거든요. 근데 3단으로 쌓을 경우에는 바닥이 콘크리트 포장 같이 이렇게 야무지고 단단하게끔 그 지반이 돼 있는 상태에서만 쓰셔야 되고요. 그리고 2단 같은 경우는 흙에다 놓으셔도 되는데, 흙에다 바로 놓으시면 안 되고, 흙을 바닥을 좀 다짐을 주시고, 거기다가 그 각재 그 두꺼운 거 상승각 같은 거를 여러 개 깔아 가지고 바닥을 단단하게 해 놓고 쓰시면은 흙바닥도 지장은 없습니다. 그리고 요 재원을 보면은 외경 사이즈로 따지면 지금 1550 정도, 5, 60 정도 나오고요. 그리고 높이가 실질적으로 그 각파이프 외경 높이로 따진다 그러면은 높이도 마찬가지로 1550이 나옵니다. 네, 1550이 나오고요. 깊이는 네, 이렇게 보시면은 1940이 나오고요. 네, 1940이 나오는데, 지금 여기 보시면은 밑에 이렇게 종바리가 설치가 되어 있어요. 종바리가 설치가 되어 있어 가지고 이쪽에 또 한 칸을 올릴 수가 있고, 그리고 올린 게 혹시라도 이탈이 되지 않게 하기 위해서 밑에 부분 보시면은 한 25mm 정도, 2.5cm 높이로 턱이 있어요. 그래서 한번 올려놓으면 망이 쉽게 이탈은 하지 않습니다. 그리고 다 모든 물건들이 게이트가 설치가 되어 있거든요. 그래서 보시면은, 그러니까 고정형 문은 아니고 탈부착이 좀 쉽게끔 되어 있어요. 그래서 위로 올리셔서 내리기만 하면 돼요. 그러면 이제 이게 장착이 끝난 거고요. 이렇게 하고서 이제 물건들을 담으시면 되고, 만약에 장작이 가득 담긴 상태에서는 이 문이 안 열려요. 장작이 다 걸려갖고 찡겨서 안 열리기 때문에, 그럴 때는 어떻게 여시냐면은 요 고리가 공구가게나 철물점에 가면 다 흔히 파는 고리거든요. 예, 요 고리를 이용하셔가지고 요 가운데 부분에다 걸고 지게발에 실링바를 걸어갖고 위로 당기시면 돼요. 그러면 문이 완전 탈착이 되고, 그리고 이제 내용물을 바닥에다 완전 쏟고 싶을 때는 다시 고리, 문을 열은 상태에서 다시 이 고리를 뒤로 가져가면 돼요. 뒤에 뽑은 하단에다가 이렇게 센터에다가 걸으시고 지게발을 꽂아갖고 이게 들면은 덤프차 같은 역할로 들려가지고 내용물을 완전히 쏟기가 굉장히 편합니다. 그래서 적은 공간에 많은 양을 뭐 보관한다던가, 그리고 이제 이송에 관련된 거에 있어서 다목적으로 많이 쓸 수 있고요. 그리고 이 건조망을 자연 건조시킬 때는 1단으로 놓던 2단으로 놓던 올린 상태에서 그냥 놔두면 노지에선 비가 맞으니까, 저희 같은 경우는 어떻게 썼냐면, 여기 보시다시피 이거로 썬라이트 갖다가 각재로 이렇게 틀을 짠 다음에요, 썬라이트를 갖다가 위에다가 그 방수가 되게 고무 패킹이 들어가 있는 피스를 갖다가 박아줘요. 그래서 이 뚜껑을 만듭니다. 뚜껑을 만들어서, 이게 만약 장작 건조망이라 가상했을 때 망보다 사이즈가 비가 좀 덜 들이치게 앞뒤로 보통 한 30cm 정도, 그리고 좌우측도 30cm 정도 더 여유 있게 만드셔가지고 이렇게 씌워 주시면 돼요. 그리고 그냥 씌워만 놓으면 또 바람이 불면 또 이게 날아가서 떨어질 때 사람이 다칠 수가 있으니까, 사방 내구탱이를 갖다가 그 단단하게 꼭 뭔가로 묶어서 고정을 시켜 주시면 됩니다. 그러면은 장기간
자연 건조 같은 경우 보통 장작이 6개월에서 8개월 건조시켜야 되거든요. 캠핑용 같은 경우 장작을 뻐갠 상태에서 6개월에서 8개월 건조시키셔야 돼요. 그 비닐하우스에다 어떤 분들은 뭐 한 달 말렸니 뭐 석 달 말렸니, 저희가 장작 공장 하면서 3개월도 말려봤는데 색깔이라든지 겉에 외관으로는 잘 말라 보여도 실질적으로 장작을 반으로 갈라갖고 그 속에 수분 체크로 찍게 되면은 수분 함수량이 팔 수가 없는 수분 함수량이 나와요. 그렇게 해도 30%대가 나오거든요. 그렇기 때문에 수분 체크기를 찍어보지 않고 겉에 색깔이 이제 햇볕에 노랗게 바뀌었으니까 그게 뭐 다 건조된 줄 알고 그냥 포장해서 납품하시는 공장들도 사실 상당히 많은 걸로 제가 알고 있거든요. 근데 원래 수분 함수량을 20%대까지 낮추려고 그러면은 자연 건조 같은 경우는 6개월에서 8개월입니다. 그리고 건조기, 인위적인 건조기 전기나 그 연료를 사용하는 것 같은 경우는 보통 생나무를 집어넣었을 때 보름 정도 건조하는 게 맞고요. 그리고 화구 방식 온도가 100도 이상 올라가는 거는 3일 건조가 맞는 거고요. 그래서 이렇게 뚜껑을 만들어 가지고 올리시게 되면은 비도 안 맞고, 그리고 측면에서 비가 들이치는 거는 상관없어요. 어차피 걔네들은 그 빗물이 가운데 중심부로까지 못 들어가고 겉에 표면적으로만 맞는 거기 때문에 그런 거는 날씨가 좋아지면은 금방 마르거든요. 근데 단점이 하나 있어요. 뭐냐면 비를 자주 맞히게 되면 참나무는 특성상 색깔이 약간 검게 바뀝니다. 그 색깔이 검게 바뀌면은 상품 가치가 떨어지기 때문에 비가 진짜 많이 들이치는 부분은 그쪽 부위만 이렇게 천막으로 2면 정도만 이렇게 막아주셔도 좋고요. 그리고 이제 그 선라이트를 지붕을 덮게 되면은 어느 한쪽으로 구배를 주셔야 돼요. 낙수물이 떨어지게끔. 그럼 구배를 주면은 만약에 이쪽이 구배진 면이라 그러면 이쪽에 낙수물이 떨어지면서 튀겨갖고 장작에 많이 튀기거든요. 그런 걸 방지하기 위해서는 천막을 높이를 한 60에서 70cm 정도짜리를 갖다가 띠를 이렇게 뒤에 낙수 떨어지는 부분만 디귿자로 이렇게 막아주시면 좋아요. 그러면은 장작을 최대한 깔끔하게 상품 가치가 높게 건조가 가능하고요. 그리고 지금 이 제품은 아연도관하고 애쉬펜스망으로 제작이 된 건데 이게 지금 중고 제품으로 나온 거예요. 근데 사용 기간은 한 1년 3개월 정도 사용을 했고요. 제작은 저희가 한 게 아니에요. 저희는 제작에 관련된 그 도면을 저희 업체한테 공유를 해드렸고, 그 업체에서 이제 그 제작을 했고, 이 망 같은 거는 저희가 샤링기로 재단까지 해서 공급을 시켜드렸지만은 이 기둥 같은 그 각재는 거기서 재단을 해서 도면대로 그 제품을 만든 거거든요. 그래서 요 한 대를 만드는데 들어가는 원자재 가격은 순수 재료비만 한 32만 원 정도 나옵니다. 이 한 망을 만들기에 재료비만 32만 원 정도 나오는데, 저희도 이거 제작을 해서 판매를 하거든요. 제작을 판매를 하긴 하는데 지금 요 제품은 현재 중고로 나온 거고, 저희가 판매가를 재료비보다 더 싸게 지금 총 수량이 30개가 있습니다. 30개가 있는데 지금 망당 상차도로 해갖고 20만원씩에 저희가 이제 판매할 계획이거든요. 그래서 지금 재료비보다 훨씬 더 저렴하게 지금 나가는 거고, 망 상태도 이제 화면에서 보시다시피 완벽하게 100%는 아니지만 상당히 준수한 상태예요. 그 약간씩 조금만 몇 군데 이렇게 용접해서 보수해야 될 부분들이 있긴 하지만은 그건 그렇게 큰 문제는 아니기 때문에 그 재료비보다 훨씬 더 저렴하게 이 망을 구입하실 수 있는 기회가 될 것 같고요. 그리고 참고로 이 망 하나를 만들기 위해서는요, 만들어 보신 분들은 알 거예요. 굉장히 시간이 많이 걸려요. 왜냐하면 이 용접 부위가 하나하나 다 따지면은 이 망 하나를 만들기 위해서 용접을 500군데를 지져야 돼요. 기본 500군데. 그 500군데 그냥 가만히 앉아서 500군데만 지져도 시간이 굉장히 많이 들어가거든요. 그리고 직접 만드신 다음에 이 망쌀 하나하나를 다 절단기 갖고 다 잘라가면서 만들려고 그러면 답이 없어요. 이게 지금 그런 식으로 만들면 용접 기술사 2명이 붙어도 이틀에 2일 동안 이 망 3개밖에 못 만듭니다. 그러면은 개당 재료, 만약에 이틀 동안 3개를 만든다 치면 개당 재료비 32만 원이면은 거의 3개 재료비면 거의 100만 원 돈 나오죠. 거기다 2사람 그 기술자 2명 이틀 인건비가 또 지출돼야 돼요. 그렇게 따지면 망이 굉장히 비싸지는 거예요. 근데 지금 이게 시간을 투자할 것도 없고 그냥 그 화물비만 드리고 망을 개당 20만 원씩에 3개를 구입하시면은 60만 원에다가 그 화물비만 드는 거거든요. 시간 여기다 보내고 여기다 시간을 허비할 필요도 없고, 그렇기 때문에
굉장히 효율성이 좋을 것 같아요. 그래서 지금 일단 재고는 30개밖에 없으니까요. 꼭 필요하신 분들이 있으면은 연락처로 연락 주시면은 감사하겠습니다. 자, 오늘 그 건조망 리뷰는 여기서 마치도록 하겠습니다. 감사합니다.